తిట్టే వాళ్ళు ఎప్పుడు తిడుతూనే ఉంటారు, నన్ను అభిమానించే వాళ్ళు ఎప్పుడు నాతోనే ఉంటారు. కాబట్టే నేను ఇలాంటివి ఏం పట్టించుకోను. మళ్ళీ చెప్తా ఉన్నా, నేను నాకు నచ్చినట్లే ఉంటాను, ఎవరి మాట వినను. అసలు నీది కాదు తప్పు. నువ్వు ఇలాంటి వాడివని తెలిసి కూడా నిన్ను పలకరించడానికి వచ్చిందే మా అమ్మ విజయమ్మది తప్పు. వెళ్ళి ఆమెకి చెప్పుకో, నీకు కూతురే ఉంది, కొడుకు లేడు, ఉన్నా లేనట్లే అని నేను చెప్పానని చెప్పు. నువ్వు చెప్పినా చెప్పకపోయినా ఆమెకి నేను ఎప్పుడో చెప్పాను. తల్లి ప్రేమ కదా నా మాట పెడచెవిన పెట్టి నువ్వేదో ఓదారుస్తావని వచ్చింది. ఆ తల్లి గుండె ఎంత బాధపడిందో ఈ కసాయి కొడుక్కి తెలిస్తేగా. తల్లి చెల్లి ఏ గల్లీలో లేని సిల్లినా బిడ్డ నేను. నాకు బాబాయిలు, చెల్లెమ్మలు, చిన్నమ్మలు ఇలాంటి ఏ రక్త సంబంధాలు లేవు. తేడా వస్తే ఎవరిని వదిలిపెట్టను. చిన్నాయన వెళ్ళిపోయినప్పుడే అది అందరికీ తెలిసిపోయిందిలే. తెలిసిందిగా నా గొప్పతనం. ఇంకా బయలుదేరి ఎక్కడండి. నువ్వేమీ నాకు చెప్పనక్కర్లేదు, కానీ ఒకటి చెప్తున్నా గుర్తుపెట్టుకో. నువ్వు అమ్మకు నాకు చేసిన ద్రోహానికి కుళ్ళి కుళ్ళి ఏడ్చే రోజు త్వరలోనే వస్తుంది. ఏ షమే, నీ శాపనార్థాలకు నేనేం భయపడను. భయపడకు, కానీ పైన దేవుడు అనేవాడున్నాడు. దేవుడు పైనుంచి అన్ని చూస్తూనే ఉన్నాడు. నీకు తగిన శిక్ష త్వరలోనే విధిస్తాడు, కాసుకో. చిన్నాయనా.